목에 가래가 낄 때 절대로 이렇게 하지 마세요. 기관지에 최악입니다. 목에 가래가 끼거나 칼칼해서 헛기침을 하시는데 이 행동이 목 건강에 훨씬 해롭다는 사실 알고 계셨나요? 많은 분들이 누런 가래를 보면 단순히 더럽다고만 생각하지만 이것은 백혈구 단백질의 색입니다. 몸이 기관지를 보호하고 있다는 신호죠. 더 중요한 건 가래를 뱉는 것보다 삼키는 게 훨씬 안전하다는 겁니다. 우리가 삼킨 가래는 위로 내려가면 강력한 위산이 전부 처리합니다. 세균이든 단백질이든 다 분해됩니다. 반대로 억지로 뱉으려고 계속 헛기침을 하면 목이 붓고 점막이 갈라지고 목소리까지 쉬게 됩니다. 심하면 기관지까지 망가질 수 있습니다. 호흡기 내과 전문의들은 말합니다. 불필요한 헛기침은 줄이고 어지간하면 삼키는 게 더 낫습니다. 목이 자꾸 칼칼하다면 생강차나 도라지차처럼 점막을 부드럽게 해주는 따뜻한 차 한 잔이 큰 도움이 됩니다.